ఫ్రెండ్స్ వెల్కమ్ టు కిల్లర్ ఛానల్. ఫ్రెండ్స్ ఎవరైనా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా మీ డాగ్స్ కానీ మీ పెట్స్ కానీ అమ్మాలనుకుంటే మా ఛానల్ త్రూ మా ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్ ఇవాళ మీకోసం టాప్ క్వాలిటీ గోల్డెన్ రిట్రీవర్ ఫీమేల్ పప్పీ తీసుకురావడం జరిగింది. ఇది హైదరాబాద్ దగ్గర సైనిక్పురిలో అవైలబిలిటీలో ఉంది. అండ్ దీని ఓనర్ ఏం చెప్పారంటే వీలైతే ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ అయితే ఆల్ ఓవర్ ఆంధ్రప్రదేశ్ అండ్ తెలంగాణ మొత్తం ప్రొవైడ్ చేస్తామని చెప్పడం జరిగింది. అండ్ ఈ పప్పీ ఏజ్ వచ్చేసరికి 55 డేస్ అని చెప్పారు. అండ్ ఇది ఫీమేల్ పప్పీ. ప్రైస్ అయితే మనకి చెప్పలేదు, వాళ్ళకి ఫోన్ చేస్తే వాళ్ళే చెప్తామని చెప్పడం కూడా జరిగింది. ఫ్రెండ్స్ మీరు చూడొచ్చు పప్పీ ఎంత హెల్తీగా ఎంత క్యూట్గా ఉందో కింద వీడియోలో. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉండి మీరు తీసుకోవాలనుకుంటే ఇతని నెంబర్ టైటిల్లో ఇస్తాను, కాంటాక్ట్ అవ్వండి, మాట్లాడి తీసుకోండి ఫ్రెండ్స్. అలాగే ఒక్కసారి డీల్ సెట్ అయిన తర్వాత అన్ని డీటెయిల్స్ బాగా చెక్ చేసిన తర్వాతనే మనీ పంపాలని కోరుకుంటున్నాం ఫ్రెండ్స్. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.